สวัสดีตอนเช้าพี่น้อง เข้าสวนผัก สวนถั่ว สวนถั่ว รอบสวน ผักกาด ผักกาด โอ้ ท้องฮ้อง ตอนเช้ามัน ถั่ว ถั่วเกิด แต่ว่ามีปัญหาเรื่องหนึ่งคือนก นกมากินยอดแบบนี้ ยอดเวลาสิแตกมันมากิน จิกกินอยู่แบบนี้ เอาด่างมาอ้อม ด่าง พาเบิ่งด่าง นกจอกหลาย ด่าง ขังนกไว้ นกหลาย คะน้า ผักบัวแดง บัวน้อย นี่ผักบัว หอมยักษ์ หอมยักษ์ อันนี้ก็เป็นแตง พวกแตง พวกถั่วปลูกยามนี่บ่ค่อยงาม มันสังเกตเอาโลด ขึ้นเครือยาก ขึ้นเครือยาก อันนี้บ่เกี่ยวเลยพี่น้อง ผ่านไทย ปลูกผักกาด ผักกาด ถั่วก็ได้ ถั่วบ่ค่อยงาม งาม หนาวๆ ฮ้อนๆ หนาวๆ ฮ้อน คะน้างามอยู่ คะน้าก็ได้ เด็ด กัด กินกับป่น สลัด สลัดชี เขือ เขือเทศ บัวยักษ์ บัวยักษ์ ต้นมัน บัวดอกนะ บัวดอก ผัดแซ่บอะนะ บัวดอก มะเขือกำลังสิงาม เขือน้อย รอบบ้าน เก็บมาละ กุ้ยช่าย อยู่บ้านเอิ้นต่างซ้าย คล้ายๆ กัน ใส่ข้าวต้ม หยิบเอาอยู่นี่เนาะ หั่นน่ะ งามอยู่ สุดพุ้น คะน้าก็สองแปลงสุด เช้านี้ก็เลาะสวน เก็บผัก เล็กๆ น้อยๆ กวางตุ้ง กวางตุ้ง ดอกมัน ดอกกวางตุ้ง มุ้งจีน สะพรึงเลย บริเวณรอบๆ สวยงาม ท้องไร่ท้องนา เสียงนกเสียง สวยงามมากพี่น้อง คลิปนี้ก็ส่ำนี้ละ บ่มีหยังเว้าหลาย เจ็บคอ ขอบคุณหลายที่รับชม